หลังเลิกงานมื้อนี้นางก็ได้ถามผมว่าสิกินข้าวแลงกับหยัง สิเฮ็ดให้กิน โอ้ เข้าทางผมเลยแล้ว บาดนี้ผมก็อยากกินตำซั่วใส่กุ้งสุกใส่หอยเชอรี่นำ นางก็บ่รีรอเลยทุกคน เลิกงานมานี่ก็ฟ้าวแวะร้านค้า ซื้อกุ้งซื้อหอยเชอรี่มาลวกให้มันสุกซะก่อน แล้วสิค่อยตำหั้นนะ ผมก็เป็นพ่อบ้านที่ดีอยู่ดอกครับผม เห็นเมียเฮ็ดกับข้าวแล้ว จานบ่ทันล้างหั้นนะ แช่ไว้มื้อสองมื้อแล้ว ก็เลยมาล้างให้นาง นางก็ได้ลงมือลวกกุ้งลวกหอยเรียบร้อยแล้วครับผม ก็เริ่มตำเครื่องกันเลยล่ะ แบบว่าฟ้าวเฮ็ดฟ้าวกินหั้นนะ ก็ได้ซื้อหน่อไม้มากินกับพร้อมนี่ บ่ได้ว่าสิกินแต่ตำซั่วอย่างเดียว ให้มันแซ่บๆเข้ากันเลยหั้นนะ ไหนๆก็ได้เฮ็ดกับข้าวกินแล้ว ก็เฮ็ดกินให้มันแซ่บๆเลย ก็เริ่มปรุงเลยล่ะครับผม สูตรไผสูตรมันหั้นนะ ผมก็ยืนบอกนางอยู่เด้ นางก็ว่าบ่แม่นสูตร บ่เฮ็ด ซั้นก็มาเฮ็ดกินเอง สิบ่ได้กินฝีมือเมียก็เลยบ่ปากบ่เว้านะครับ ยืนเบิ่งเมียเฮ็ดให้กินก็ โอ้ เป็นตาแซ่บอยู่เด้อ เบิ่งเครื่องติล่ะ ปรุงเรียบร้อยแล้วก็มาแตะเบิ่งจักหน่อย โอเคหรือบ่โอเค โอเคแล้วก็ใส่เลยครับผม ใส่กุ้งใส่หอยเข้าไป ก็ใส่ข้าวปุ้น ยั่วใส่กันก็เรียบร้อยแล้วล่ะครับผม ตำซั่ว โอ้ เป็นตาแซ่บคักว่า น้ำปลาแดกตีใส่ดังหอมฮวยๆเลย โอ้ อยากกินแฮงคัก บ่ได้กินแค่ตำซั่วเด้อครับ มื้อนี้ก็ได้ซื้อคอหมูย่างมากินนำ ฮองท้องหั้นนะ เดี๋ยวมันสิเจ็บท้อง ก็มาเด้อครับ บาดนี้กินข้าวแซ่บๆนำกัน บางคนก็สิว่า เอ้า คือขาดน้ำแก้เมื่อยไปได้ ทุกคนสังเกตเบิ่งแก้วเมียผมดีๆเด้อครับ อันนั้นบ่แม่นน้ำโออิชิเด้อ อันนั้นน้ำแก้เมื่อยของแท้เลยล่ะครับ นางก็กิน ผมก็กิน นี่ล่ะของแท้เลยครับ ศีลเสมอกัน นางว่าเห็นผมกินหลายมื้อแล้ว เอามากินนำแหน่ คือเห็นกินดีแท้ ว่าซั้น ก็ โอ้ย บ่ยากดอกครับ ว่าแต่เมียบอกผม ผมส่งให้ตั้งแต่นางตำซั่วแล้วล่ะครับผม นางเฮ็ดกับข้าว ผมก็มาคอยปัดกวาดที่นอน แล้วก็ส่งให้นางนี่ล่ะ บ่ได้อยู่ซื่อๆ โอ้ กับข้าวมื้อนี้ฝีมือเมียก็แซ่บคักเด้อทุกคน ตำซั่วนางนี่ได้การคัก กินกับลวกหน่อไม้ฮ้อนๆ คอหมูย่างก็พอดีนุ่มๆ กินกับข้าวนำ นั่งกินไปนำ คุยกันไปนำ เล่นโทรศัพท์ไปนำ ก็เพลินไปเลยเด้ เฮ็ดงานมาเมื่อยๆนี่ นั่งกินข้าวนำกันนี่ คุยกันแบบเปิดใจคุยกันเด้ เวลานั่งกินข้าวนี่ มันก็เพลินไปอีกแบบ ก็ดีไปอีกแบบครับ เลิกงานมาบ่ต้องไปไสดอก กลับมาเฮ็ดกับข้าวกินกันอยู่ห้องก็มีความสุข การใช้ชีวิตบ่ต้องมีอิหยังมากมายหรอก กินง่ายอยู่ง่าย มีเงินก็เก็บบ้างใช้บ้าง ขอแค่นั้นล่ะทุกคน มีคู่ชีวิตที่ดีต่อเฮา แล้วเฮาก็ดีต่อเขา จับมือย่างกันไปสักมื้อหนึ่งต้องถึงเส้นชัยบ้างล่ะ